ขียดนาครับ มาทำแบบนี้ เขียดโม่ก็มีได้ลูกนี่ โอ้ นี่โม่นี่ แม่ตักขึ้นมาเลยครับ ให้พี่น้องเบิ่ง เอาซ้อนตักเลย เออ วางใส่ซ้อนแม่ โอ้ นี่เขียดอีโม่นะครับพี่น้อง รังไข่ อ่ะ เห็นบ่นะ รัง สวัสดีค่ะ สวัสดีครับ สวัสดีครับพี่น้องสู่ผู้สู่คนนะครับผม มื้อนี้เฒ่าแม่เพิ่นสิเฮ็ดอันนั้นนะครับผม เฮ็ดหยังนะแม่ หมกเขียดลูก หมกเขียดน้อย เขียดขาค่ำ หมกเขียดนะครับผม เดี๋ยวจะให้พี่น้องเบิ่งเขียดนะครับผม นี่ กะสีเหลืองๆ นี่ บ้านผมฮ้องเขียดขาค่ำนะครับพี่น้อง ส่วนผสมมีหยังนะครับแม่ โอ้ พริกลูก พริกสดเนาะ เออ เดี๋ยวแม่ซอยตะไคร้นี่ มีตะไคร้พร้อมนะครับพี่น้อง ตะไคร้ หมกหลายขนาดนี้ก็ต้องเครื่องประมาณนี้ พริกประมาณนี้ เพราะว่าเอาพริกหลายเนาะแม่เนาะ แม่น ใส่เกลือในลูกจังหน่อย เกลือลงไปนะครับผม แล้วก็เครื่องมันก็มีนี่ลูก กระเทียม เทียมลงไป ถูกแล้ว ตำโขลกใส่กัน อันนี้ก็โขลกให้เข้ากันก่อนนะครับพี่น้อง โขลกให้เข้า อันตัวนี้ละเอียดแล้วค่อยมาใส่พวกไอ้ อันนี้สิเป็นพวกใบผัก ใบแมงลักลูก อันนี้ ใบแมงลัก เออ อันนี้ต้นผักหอม อันนี้ผักหอม ผักบัว อันนี้ บัว เดี๋ยว บ้านเฮา ปลูกพวกนี้เสร็จแล้วค่อย อันนี้ใบตองเอามาไว้เตรียมห่อหมกนะครับพี่น้องนะ แม่ตำเลยครับ มันคนละเอียด บัดนี้ครับพี่น้อง พอมันละเอียดแล้วก็เอาข้าวเบือลงนะครับผม เป็นข้าวเหนียวนะครับผม หม่าน้ำนะครับพี่น้อง แช่น้ำแล้ว แช่น้ำแล้วนะครับผม แล้วก็ตำ ตำโบดให้เข้ากันเลยนะครับผม เอาครับ ข้าวเบือละเอียดแล้วก็เอาไปพักลงนะครับผม นี่ผักหยังเลยครับแม่ ใบแมงลักลูก ใบแมงลัก แล้วก็ผักหอมนี่ ตำนะนี่นะครับพี่น้อง ใส่หลายๆ มันจังบ่คาว มันจังแซ่บ ครับ ตำใส่กันเบิดเลยใบผักหลายๆ นะครับ เดี๋ยวเราเตรียมมานะครับผม เนี่ย บดใส่กัน ตำใส่กันเลยครับ แม่มาโชว์ฝีมือมาเลยครับ แม่ก็อยาก ยายก็อยาก ลูกก็อยาก นี่ครับ แกงสู่คนกินลูก แกงกินหลายแล้วครับพี่น้อง ใครก็กินแต่แกงเขียด ช่วงนี้อากาศมันร้อนเนาะแม่เนาะ แม่น พออากาศมันร้อนปุ๊บ เขียดออกทันทีเลยครับ โอ้โห เบิ่งเขียดน้อยครับ เขียดออกนี่บ่ได้หมายความว่าผมไปหาเองนะครับพี่น้อง อันนี้ก็ป้าๆ เพิ่นไปก้านมา เพิ่นก็เอามาให้อยู่ที่บ้านนะครับผม พวกป้า พวกอา พวกลุง พวกหยังเพิ่นไปหา เพิ่นก็เอามาให้อยู่บ้านนะครับผม เพราะว่าเขาฮ้องอะหยังนะแม่ แบบ ถ้าเฮา เอาลูกส่ำนี่ละ นี่ครับ ละเอียด เวลาเฮากินมันจังอันได้ตู้อยู่ใบผักใน ครับ อ่ะ คือเอาพอหยาบๆ นะครับพี่น้อง บ่ได้แบบว่าละเอียดแฮงคักนะครับพี่น้อง นี่ แม่ก็จะเอาลงโขลก ละเอียดลงนะครับ ได้แบบ นี่พี่น้องนี่เด้อครับ ตัว ดูนะครับ ลงแล้ว ลงแล้วครับ นี่ ลงอย่างซี้เลยครับ ปึ๊บ ลง โอ้โห สุดยอดเลยครับ ล้างให้สะอาดได้ลูก นี่หยังนะครับแม่ นี่ใส่แต่ปลาแดกและลูก เกลือเฮาก็ใส่แล้วเด้ นะครับผม เกลือก็ใส่แล้ว ใส่แต่ปลาแดกกับไอ้ผงนัวและ ปลารับประทาน เพิ่นว่าบ่ให้ว่าปลาแดก เพิ่นว่า โอ้ย อีแม่ก็ลืม อีแม่ก็ลืม เว้าได้ก็ธรรมดาแหละ ไอ้เป็นมุกเพิ่นซื่อๆ ว่า เพิ่นว่าอย่าเว้าปลาแดก เพิ่นว่ามันบ่สุภาพ เพิ่นว่าเว้าปลารับประทาน เพิ่นว่า เอาบ้านเฮาก็เว้ากันเล่นคำไปซั่นแหละเนาะ แล้วก็แป้งนัวนะครับผม ตามใจชอบนะครับผม ผงนัว มักน้อยใส่น้อย มักนัวหลายก็ใส่หลายนะครับผม เกลือก็ใส่นะครับ เกลือแม่ใส่ตอนอันนั้นแล้ว ใส่เกลือขาดบ่ได้แล้วลูก แม่ใส่ตอนตำพริกตำเครื่องแล้ว เวลาตำอย่าตำแฮงนะครับพี่น้อง ตำเขาฮ้องว่าตำแบบบ่ต้องลงน้ำหนักมือหลายนะครับผม เขียดสิหมุ่นแฮงครับผม แค่เขาตำให้ครับ ให้เครื่อง ให้เขียดกับเครื่องเข้ากันนะครับผม เขียดเนี่ยเขาต้องเอาไปลวกก่อนนะครับผม บ่แม่นเอาลวกจนสุกนะครับ ลวกซื่อๆ ลวกแล้วก็ล้างทำความสะอาดนะครับพี่น้องเนาะ เอามาตำแบบนี้ เขียดโม่ก็มีได้ลูกนี่ โอ้ เขียดโม่นี่ แม่ตักขึ้นมาเลยครับ ให้พี่น้องเบิ่ง เอาช้อนตักเลย เออ วางใส่ช้อนแม่ โอ้ นี่เขียดอีโม่นะครับพี่น้อง รังไข่ อ่ะ รังไข่นะครับ เอาเลย แม่ไปโชว์กี่แม่ พอแล้วลูกส่ำนี่ ได้การแล้วบ่แม่ โอเคจ้ะนะครับ พอ นะครับผม เรียบร้อยนะครับพี่น้อง เดี๋ยวให้แม่ห่อบัดนี้เนาะ โอ้ เอาพี่น้อง ขออนุญาตไปห่อก่อนครับ เฮ็ดเป็นหมกก่อนนะครับพี่น้อง มาพี่น้องมา แล้วแล้วนะครับผม หลังจากแม่เพิ่นเฮ็ดนะครับผม ขั้นตอนให้พี่ให้น้องเบิ่งเมื่อกี้นี่นะครับผม หมกเขียดน้อยนะครับผม นี่ ได้มาสองหมกเลยครับพี่น้อง อู้ ป๊าดโธ่พี่น้อง พู้นนะครับ อื้อหือ คว่ำเลยบ่พี่น้อง คว่ำใส่ถ้วยแล้วเนาะ อื้อหือ ปัดโธ่ เอา โอ้โห น้ำหลายแฮงเลยล่ะครับ น้ำเครื่องปรุงพี่น้อง โอ้โห พู้นน่ะ สองหมก เน้นๆ เลยครับ เอา บาดนี่ เบิ่ง บ่ได้เอาช้อนมา นี่พี่น้อง โอ้โห หมกเขียดน้อย อากาศร้อนเขียดน้อยก็ต้องออกนะครับผม พู้นน่ะ มีฮอดเขียดนามาพร้อม กำลังไข่เลยพี่น้อง มาพี่น้องมา แซ่บๆ นำกันกับบ่าวแดงโลดมาเลยครับ อื้อหือ ฝูงบินต่ำก็ไวแท้ๆ เด้อครับพี่น้อง ดู ลองมาดูครับ คำแรก เป็นจั่งใดน้อ แซ่บ แซ่บ ไวนะ เมื่อกี้ยังบ่มีเลยเนาะพี่น้อง ว่าจะเปิดครับ มาเลยครับ นี่ครับ ตัวงามๆ เลย เขียดนาครับ ถ้าเอาใส่ข้าวเบือมันสิเหนียวแบบนี้แหละครับพี่น้อง แซ่บครับ แกงก็กินแล้วครับ เหลือแต่หมกมาเนี่ย สุดยอดพี่น้องเอ้ย น่ะ ตัวงามๆ ครับเขียด พอดีแบบงามเลยครับ ไล่หยอกกันครับพี่น้อง ส่วนแม่มากินเพิ่นก็บ่มาครับ เพิ่นอิ่มแล้วเพิ่นว่าครับ หอมครับ หอมข้าวเบือ กินก่อน เดี๋ยวพี่น้องสิว่าหอมแดง บ่าวแดงคือบ่กิน เอามา งามคักเขียด มีหัวเสียงกับแก่ครับ โอ้โห โยดได้นี่ พี่น้องเขียดนะครับ ขังไว้ก่อนคืนหนึ่งครับ มันจะบ่แยะนะครับผม พี่ๆ หลายคนอยู่ถามบ่าวแดงว่าแยะคือหยังบ่าวแดง แยะแปลว่าหัดนะครับพี่น้อง หัดดิน หัดทราย หัดอีหยังแบบนี้นะ คือสิ่งสกปรกนะครับ มันแยะ มันหัด เพิ่นว่าครับ พี่น้องว่าแยะคืออีหยัง เพิ่นว่าครับ แม่นอยู่แล้วครับ ภาษาอีสานในบางคำแยะ พี่น้องบ่เคยได้ยินก็อาจจะงงๆ คือว่านะครับ ตอมเบิดคุหม่องแท้ ตอมฮอดหู มะระน้อยพอดีกินเลยครับ แซ่บครับ บ่ได้กินหมกเขียดน้อยเฮิงแล้ว มีแต่แกงครับ แกงเขียดน้อย มื้อนี้หมกมื้อนี้ครับ สองหมกใหญ่ครับ เบิดเลย แซ่บคัก ใสสะอาดครับ ป๊าด แซ่บคัก พี่น้องเอ้ย หมกเขียดนะครับผม เอ้า กับข้าวบ้านๆ เมนูบ้านๆ นะครับผม มาฝากพี่ต้อนน้องนะครับผม แซ่บๆ นำกันกับบ่าวแดงนะครับผม สู่ผู้สู่คนพี่น้อง คลิปนี้ก็ฝากพี่ฝากน้องนะครับผม ก็ฝากพี่ฝากน้องกดไลค์กดแชร์นะครับผม กดซับสไครบ์ แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง เจอกันคลิปหน้าครับพี่น้อง คลิปนี้ก็ขอพี่น้องสุขภาพแข็งแรงนะครับผม สู่ผู้สู่คน นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ให้ได้แก้วมณีโชตินะครับผม โทษให้ก็จะได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม เจอกันคลิปหน้าครับพี่น้อง คลิปนี้สวัสดีครับ